Hello，大家好，我係 Fion 陳心妍。今集係七日通勝嘅第3集，講嘅日期係西曆3月15號至到3月21號。3月15號星期日，正月27收日，干支係戊子，沖生肖屬馬。是日係歲破，彭祖八忌係戊不受田，子不問卜。戊日不接受田產，不然主有不祥之兆。子日或子時不問卜，因子氣混亂，多有不驗。三煞方在南，學神在正北。吉星有陽德星而祈福，凶星有債等星忌安門。忌針灸嘅部位係腹、眼睛同埋膝。72號係應化為鳩，少用嘅民間知識。應化為鳩，應開始悄悄咁樣躲起嚟繁育後代，而本來嘅疾伏嘅斑鳩開始鳴叫求偶。古人睇唔到應，而周圍嘅斑鳩就好似一下子多起嚟啦，佢哋就誤以為應變成咗斑鳩。3月16日星期一，正月28開日，干支係己丑，沖生肖屬羊。彭祖八忌係己不破勸，丑不官帶，己日不得拆夥或分家，不然雙方則有消亡之餘慮。丑日或丑時若舉行官帶儀式，有主不還鄉之忌。三煞方在東，學神在正北。吉星有天倉星而立財，即係嗰日可以收錢啦。凶星有九凶星忌出財，即係唔好還錢啊、付賬單同埋借錢出外啊。忌針灸嘅部位係背、耳同埋下陰。3月17日星期二，正月29閉日，干支係庚寅，沖生肖屬猴。彭祖八忌係庚不經絡，寅不祭祀。庚日不得用於治療經絡嘅日子，不然會有傷害器官組織及破壞正氣嘅作用。寅日或者寅時不宜舉行大型嘅祭祀儀式，亦會對祭主同埋祭司不利。三煞方在北，學神在正北。吉星有十靈星而採藥，凶星有血之星忌針灸。忌針灸嘅部位係膝、胸同埋脛。脛就係小腿前側，即係膝蓋下面、腳踝上面。3月18日星期三，正月30見日，干支係辛卯，沖生肖屬雞。彭祖八忌係辛不合帳，卯不穿井。辛日不得用來調對組合醬料，不然無法合人口味。卯日或卯時不宜去開井或去取井水，不然泉水不甘甜。三煞方在西，學神在正北。吉星有吠對星而啟贊，凶星有水行星忌行船。忌針灸嘅部位係脾、足同埋足踝。3月19日星期四，2月初一除日，干支係壬辰，沖生肖屬狗。晚上嘅10點46分係四離日，維持住24小時，不宜做和解結合之事，容易不歡而散。彭祖八忌係壬不吸水，辰不哭泣。壬日不可以在河邊、海邊作業，不然容易被水淹沒。辰日或者辰時不宜行喪哭泣，不然家中容易有重複舉辦喪事。三煞方在南，學神在正北。吉星有天福星而送禮，凶星有招搖星忌乘船。忌針灸嘅部位係腎、腰、足同埋大趾。3月20日星期五，2月初二滿日，亦都係24節嘅春分，於晚上10點46分開始進入春分期。干支係癸巳，沖生肖屬豬。董公吉日，亦都係龍抬頭日，而理發。彭祖八忌係貴不辭論，
志不遠行。癸日不宜打官司或辯駁，因為癸水主智，提防對方嘅理論比你強。巳日或者巳時不宜開始作遠行，因為巳是蛇，蛇有蜻蜓之象，不然有不能直接之達之兆。三煞方在東，學神在天上，吉星有天后星而請弱，凶星有土符星忌破土。忌針灸嘅部位係足、手同埋外畫。72後係元鳥嘅開始，即係話燕子返嚟啦。3月21日星期六，2月初3平日，干支係甲午，沖生肖屬鼠。彭祖八忌係甲不開倉，午不沾蓋。甲日不宜打開倉庫，不然會有財物耗散之忌。午日或者午時不宜開始做茅草蓋屋頂嘅工序，現代社會即為屋宇平頂嘅過程。三煞方在北，學神在天上，吉星有明費星而安葬，凶星有水行星忌用行船。忌針灸嘅部位係頭、心、腹同埋股內。祝大家有個愉快豐盛嘅一周，下個星期再為你7日通勝聲音導航。